미치겠다. 이거 왜? 맞아요. 순이 얼굴이에요. 미치겠네. 잡았어. 짝지만 하고 됐어요 오늘도. 이히. 한 마리 잡았어요. 낚시하다가 큰 걸 잡아가지고 아 이거 한번 내가 먹어볼까 하고 먹어봐. 아우 못 먹겠더라. 한약재 넣고 하는데도 약이다 하고 먹어야 하는데 그러니까 그렇게 참고 약이다 하고 먹어야 하는데 못 먹겠더라고. 잡았다. 이거 아까 잡은 거 사이즈 꼭 괜찮다.
아닌가? 큰 거 감아서 그런가? 오. 오씨, 줄 감아버렸어. 안 돼. 이거 좀 괜찮네. 다음에 보이나? 안 보이나? 오랜만에 감치 잡으러 와가지고 그래도 손맛 보네. 네, 오늘 퇴근하고 한 30분, 40분 정도 낚시를 한 것 같아요. 운이 좋게도 입질도 한 4번 받고 그 중에 2번이 후킹으로 이어져가지고 60 정도 되는 꽁치 한 마리, 한 40 정도 되는 애기 가물치 한 마리 두수 했습니다. 그래도 퇴근하고 잠깐 낚시해가지고 오랜만에 가물치 손맛 보니까 즐겁습니다. 다음에 더 좋은 영상으로 찾아뵙도록 하겠습니다. 감사합니다.